이런 고백이 표현할 거니까. 자, 친구들이 준비한 타요. 뭐 그런 거 아니죠? 뭐 지잡듯이 잡고 아이들이 5살인데 이런다고? 너무 잘하잖아요? 깜짝 놀랐네. 무릎 괜찮지? 자, 노란 꽃잎밭 의상도 노래요. 여러분들 정말 귀엽고 깜찍한 무대가 되지 않을까 그런 생각이 듭니다. 타요 노래 출발합니다. 어머야, 아우야, 야, 그러니까 녹지요, 그쵸? 녹지 않습니까? 아, 앵콜 누가 앵콜 해주세요? 어디요? 다 같이 한번 해보세요. 시작. 앵콜. 근데 저희 의사도 중요하지만.